నమస్తే, వెల్కమ్ టు ఈజీ కుకింగ్ వంట హర్విల్ విత్ దేవి. నేను మీ దేవిని అండి. ఈరోజు అది సింపుల్ అండ్ క్విక్గా అయిపోయి స్వీట్ రెసిపీ. ఈ వీడియో మీరు ఫస్ట్ టైం చూసినట్లు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. ముందుగా స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకొని, కడాయి హీట్ అయిన తర్వాత 1.5 కప్పు బెల్లం వేసుకోవాలి. అరకప్పు నీళ్ళు వేసుకొని లో ఫ్లేమ్లోని బెల్లం కరిగించుకోవాలి. బెల్లం కరిగితే చాలు, పాకం అవసరం లేదు. ఒకసారి బెల్లం కరిగిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని పక్కన పెట్టుకోవాలి. మరొక కడాయి తీసుకొని స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకొని, కడాయి హీట్ అయిన తర్వాత అరకప్పు నెయ్యి వేసుకొని, నెయ్యి ఒకసారి వేడైన తర్వాత 1 కప్పు గోధుమ పిండి వేసుకొని 3 నిమిషాల పాటు వేగించుకోవాలి. ఇలా వేగిన తర్వాత ఆల్రెడీ పక్కన పెట్టుకున్న బెల్లం సిరప్ని వేసుకొని 6 నిమిషాల పాటు బాగా కలుపుతూ ఉండాలండి లో ఫ్లేమ్లోనే. ఇలా కలుపుతూ ఉండడం కొంచెం దగ్గరికి అవుతుంది. ఇలా దగ్గరికి అయిన తర్వాత స్టవ్ ఆఫ్ చేసుకోవాలి. స్టవ్ ఆఫ్ చేసుకుని వేడివేడిగా సర్వ్ చేసుకుని ఎంతో టేస్టీగా ఉండే స్వీట్ రెసిపీ రెడీ. మరిన్ని వీడియోస్ కోసం కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ.